8월 13일 화요일 모닥불교회 아침마다 새로우니 온라인 아침 기도에 오신 여러분을 환영합니다. 오늘 하나님께서 우리의 삶에 주신 말씀은 시편 42편 5절 말씀입니다. 제가 읽겠습니다. 내 영혼아, 네가 어찌하여 낙심하느냐? 어찌하여 슬퍼하느냐? 너는 하나님을 바라보아라. 나 이제 다시 찬송하게 되리라. 오늘 아침 우리는 다윗의 삶의 품이라는 제목으로 함께 말씀을 나누겠습니다. 다윗은 열심히 살았지만 슬픔도 깊었습니다. 시편의 70%가 애가 슬픔의 노래입니다. 다윗의 기도 생활에서 생겨나거나 파생된 슬픔의 노래들입니다. 다윗은 계속해서 상실과 실망과 죽음을 겪었습니다. 그러나 그는 그런 어려움을 외면하거나 부정하지도 않았고 좋게 얼버무리지도 않았습니다. 그는 모든 일을 직시했고 모든 일로 인하여 기도했습니다. 다윗의 애가는 그의 삶에 남다른 위엄과 고매한 품위에 있어 빼놓을 수 없는 한 가지 면입니다. 오늘 아침 우리는 다윗의 고백과 찬송시를 보면서 그의 삶에 얼마나 많은 어려움들과 슬픔과 상실이 있는지를 함께 묵상했습니다. 다윗이라는 인물은 10대의 청소년 시기부터 왕이 된 이후 중년, 노년에 이르기까지의 거의 대부분의 인생이 성경에 기록된 특별한 인물 중 한 명입니다. 우리는 다윗의 성공과 다윗의 기쁨과 환희의 순간들을 잘 기억하는 편입니다. 다윗이 골리앗을 쓰러뜨렸을 때의 10대의 그 당시의 활기찬 모습, 그가 하나님께 기름 부음 받고 선택받았던 사무엘에게 기름 부음을 받던 그 순간, 그가 왕이 된 순간, 그가 언약궤를 다시 예루살렘으로 가지고 오면서 하나님 앞에 춤추고 예배하던 순간 등 그의 삶의 가장 빛나고 아름다운 순간들을 우리는 쉽게 기억하지요. 그러나 다윗의 삶은 뿐만 아니라 정말로 더 많은 실패와 상실과 배신과 조롱과 어려움이 뒤섞인 삶입니다. 어쩌면 70%가 넘는 더 크고 많은 그의 삶에서는 더 많은 어려움들을 그는 경험했을지 모릅니다. 다윗의 삶이 우리에게 특별한 이유는 그가 마치 소설과 신화 속의 영웅들처럼 성공한 이야기만 우리에게 전해지지 않기 때문입니다. 그는 죄를 지었고 실수를 했고 무너짐을 경험했던 사람입니다. 그의 삶에서는 셀 수 없이 많은 어려움과 조롱과 위협이 있었습니다. 그러나 다윗은 그 모든 일을 자신의 삶에 다가온 일로 직시하고 그것을 온전히 바라보고 또 하나님께 기도함으로 나아갔던 평범한 사람이기도 했습니다. 그것이 다윗의 삶에 남다른 위엄과 고매한 품격을 가지고 오는 큰 이유일 것입니다. 우리 기독교인들의 삶은 질병이나 재난이나 어려움이나 환난이나 이런 것들이 완전히 비껴가는 진공 상태의 기쁨의 삶만은 아닙니다. 우리 역시 우리의 일상에서 정말로 많은 어려움들과 슬픔과 상실을 마주하며 살아갑니다. 그러나 우리의 품격은 그리스도인의 존재가 빛나는 순간은 그 어려움의 순간에 다윗과 같이 하나님께 진솔하고 솔직하게 기도하며 그 시간들을 이겨내고 보내는 것입니다. 어찌하여 슬퍼하느냐? 너는 하나님을 바라보아라. 나 이제 다시 찬송하게 되리라. 우리의 삶의 어려움을 마주했을 때 우리가 찬송하는 그 순간 우리의 마음에 기쁨과 화평이 그 마음을 어려움을 역전하게 됩니다. 그것이 그리스도인의 품격이고 오늘 다윗의 삶이 우리에게 주는 중요한 레슨입니다. 화요일 아침 여러분은 오늘 어떤 삶을 마주하고 계십니까? 혹은 여러분은 어떤 어려움을 지금 겪고 계십니까? 다윗의 고백을 여러분의 입술로 올려드려 보십시오. 어찌하여 슬퍼하느냐? 어찌하여 내 영혼이 낙심하느냐? 하나님을 바라보아라. 다시 찬송하게 되리라. 오늘 그 은혜가 그 내면의 역전이
저와 여러분의 삶에 일어나기를 간절히 간절히 소망합니다. 기쁨으로 삶을 이겨내시는 여러분 되기를 축원합니다. 우리 함께 기도함으로 오늘 묵상을 마치겠습니다. 감사합니다.